안녕하세요, 루비입니다. 제가 오늘 문구점 후기, 다이소 후기를 찍어볼 건데요. 자, 일단 제가 오늘 첫 번째로 산 거는 지퍼백인데요. 이걸 탄 이유를 잘 이해가 안 되실 수도 있는데요. 제가 이런 거를 좀, 친구한테 조금 선물 줄 때 작은 거? 그런 거 주거나 어디 들고 다닐 때 그런 거 할 때 엄청 좋을 것 같아서 샀고요. 그리고 이게 색깔이 여기 줄무늬가 그냥 흰색인 거하고 파란색인 게 있었는데 전 그 중에서 이 색감이 제일 마음에 들어서 이걸 샀습니다. 자, 그 다음 거는 여러분들이 아주 잘 알고 있는 매우 흔한 이 원형 스티커입니다. 견출지라고 되어 있는데요. 전 그냥 원형 스티커라고 불릴게요. 자, 일단 여기 색감이 저는 그 핑크 색깔이 좀 많았으면 좋겠는데 어쨌든 너무 예쁘고요. 색감이 얘는 좀 작은 거? 그리고 느낌이 뭔가 다를 것 같고요. 아직 안 열어봐서 그런데 얘는 좀 반투명? 할 것 같긴 해요. 자, 어쨌든 얘는 15장이에요. 15장. 얘네들이 15장이에요. 대박이죠? 최고. 자, 그 다음은 이 스티커 팩이에요. 스티커 팩인데 일단 캐릭터가 너무 귀엽고요. 이게 스티커가 6장 있어요. 6장. 거기다가 캐릭터도 되게 귀여운 것 같고요. 너무 이쁜 것 같아요. 그리고 이게 얘네들이 너무 이쁘고 귀엽고 좀 뭔가 파란기 돌기도 하고 좋아요. 꽂아서 보관 가능하고 일러스트 작가와 함께 콜라보한 다이소 최고. 일단 이 표지가 살짝 좀 느끼함 좀 너무 아름다운 너무 편안한 그런 색이어서 좋고. 그리고 그 다음은 알파벳 견출지입니다. 이게 연두색도 있었는데 저는 분홍색 더하기 노랑을 샀고요. 자, 제가 그 알파벳 스티커가 이렇게 생긴 게 없어서요. 그래서 조금 그렇긴 한데 얘를 샀고, 자, 얘는 핑크 하나, 둘, 셋, 어쨌든 약 3세트? 한 장에 3세트가 들어있는데 그게 무려 15장이나 들어있어요. 최고. 너무 좋아요. 근데 너무 좋아요. 얘는 조금 많이 써도 될 것 같은? 근데 금방 다를 것 같아요. 자, 그 다음은 이것도 견출지인데 얘는 PVC 데코 견출지입니다. 데코 라벨 스티커. 어쨌든 얘도 15장이 들어있고요. 얘는 투명인가? 얘도 투명이에요. 얘도 지금 여기는 그냥 종이에 나와 있는 것처럼 보였을 텐데요. 얘는 실제로 투명이고 조금 뭔가 여기 칼선이 조금 삐뚤빼뚤 되어 있는 것도 있고 그냥 좀 그렇게 돼서 아쉽긴 한데 그래도 이쁘고요. 이렇게 실제로 여기 뒷면이 있는 것처럼 이렇게 이런 거 표시할 때 그리고 이런 거 할 때 좋을 것 같아요. 그 다음 마지막은요. 짜잔! 반투명 다이어리 책보 스티커! 자, 이게 일단 스티커가 너무 이쁘고요. 일단 이 처음 색감 자체부터 이쁜데 옆에 이렇게 구멍 꽂을 수 있는 것도 있고요. 얘 사이즈가 A6인데 저는 A6 사이즈가 어떤 사이즈지? 저는 이게 원래 제 친구 딸기하고 같이 교환 얘기할 때 꺼주려고 해서 샀는데 그게 사이즈가 아닌가? 그러면 아마도 이건가? 제가 이 다이어리를 썼거든요. 이게 A6이었구나. 아닌가? 뭐야? 이거 아마도 제 친구가 쓰는 다이어리에 맞을 것 같네요. 어쨌든 최고.